మా టెర్రస్లో ఉన్న టబ్బుల్లో కొన్ని బేబీ కార్న్ గింజలు వేసానండి. ఆ గింజలు ఇలా మొక్కలుగా వచ్చినాయి. 3 నెలలకి ఇలా బేబీ కార్న్స్ వచ్చినాయండి. వాటిని హార్వెస్ట్ చేసుకుందాం. ఇంత మంచి హార్వెస్ట్లు చేసుకోవటానికి కారణం, రోజు మనం టీ పెట్టుకుని టీ వడపోసిన తర్వాత వచ్చే టీ పొడిని ఎండలో వేసి ఎండబెడతానండి. దాన్ని తీసుకొచ్చి మొక్కలకి ఇస్తాను. పుల్లటి మజ్జిగ అప్పుడప్పుడు పోస్తానండి. హార్వెస్ట్ అయిపోయిందండి. బేబీ కార్న్స్ను ఒలుచుకుందాం. ఇవిగోనండి ఇలా వచ్చినాయి. అన్నీ ఇలా తీసేస్తున్నాను. కర్రీ చేసుకోవడం కోసం హార్వెస్ట్ చేసుకున్నానండి. మా టెర్రస్ గార్డెన్లో బేబీ కార్న్స్ కూడా పండించేసామండి. మీరు కూడా ఇలాగే మీ టెర్రస్ గార్డెన్లో పండించుకోండి. ఈ హార్వెస్ట్ మీకు నచ్చినట్లయితే ఒక లైక్ ఇచ్చి షేర్ అండ్ సబ్స్క్రైబ్ చేయండి.